주스 페리 이빨 요정을 의미해요 미국에는 아이들이 이빨이 빠지면 그거를 베개 밑에다 넣어두면 다음 날이면 베개 밑에 2달러가 들어가 있고 그 이빨은 이빨 요정이 가져간다고 생각을 한대요 우리나라의 같은 경우에는 그거를 예전에 지붕 위에 던진다고 했었잖아요 근데 이제 미국 문화에서는 이빨 요정이 이빨을 가져가고 대신 2달러를 베개 밑에다 넣어놓는다고 하네요 투어스 라는 단어가 나왔는데 이거는 it was의 추각형이고 잘 쓰이지 않는 형태라고 해요 creature, 생명체, 사람 stir, 꿈쩍하다, 약간 움직이다 not even, 뭐조차도 아니다 be placed, 모모에 놓이다 with care, 조심스럽게 in the hope that, 모모를 바라고, 바라면서 nestle, 아늑하고 포근한 곳에 눕다, 자리 잡다 snug, 포근한, 아늑한, 꼭 맞는 또는 명사로는 작은 방이라는 뜻이 있대요 while, 뭐뭐하면서 뭐뭐하는 동안에 vision, 환상, 상상 try once hardest, 최선을 다하다 stay out of trouble, 문제를 일으키지 않으려고 하다 arouse, arise의 과거형 clutter, 달그락거리는 소리 spring, spring의 과거형 갑자기 뛰쳐나오다 wrap around, 무엇무엇을 감싸다 flew, fly의 과거형 날아가다 breeze, 산들바람 미풍 the edge of, 모모의 끝에, 가장자리에 decking, 마루짱, 데크, 나무판, 갑판 peer through, 모모 사이로 살짝 들여다보다 wandering eyes, 휘둥그레진 눈 but, 모모밖에 없다 steam powered, 증기기계 draw near, 다가오다, 접근하다 miniature, 미니어처인, 아주 작은, 축소된 crane, crane dangle, 매달리다, 달랑거리다 lively, 활기 넘치는 활발한 airy, 비현실적인 no, in a moment 곧바로 알아채다 more rapid than 모보다 훨씬 빠른 whistle, 휘파람을 불다 dash 서둘러 가다 heave away 밧줄을 세게 끌어당기다 haul away 차로 무엇무엇을 나르다 운송하다 perry, 진주같은 진주로 된 no matter 무엇무엇은 상관없다 crew 어떤 일을 함께하는 팀이나 무리 lower 무엇무엇을 내리다 낮추다 by his bed 그의 침대 옆에 by가 옆에라는 뜻도 있어요 heave 들어올리다 끌어당기다 또는 명사형으로는 들어올리기, 끌어당기기 with a chant 구호를 외치며 gossamer 아주 가는 거미줄, 고운, 섬세한 glistened 반짝이는 brightly 밝게, 환하게 flitter 헐헐 날아다니다 flutter 파닥이다, 퍼덕이다 with glee 기뻐하며 pay 대가 등을 지불하다 whir wing 소리를 내며 움직이다 회전하다 blow 불어서 날리다 slot 동전이 나오는 가느다란 구멍 newly 최근에 with a splash 천번 거리며 dash 서둘러 가다 a birthday bash 생일 파티 spring spring 스프링의 과거형 용수철처럼 폴짝 뛰어오르다 give a whistle 휘파람을 불다 fly like the down of a thistle 민들레 민들레 솜털처럼 날아가다 여기서 down은 아래로라는 뜻이 아니라 민들레 씨앗 같은 솜털 부드러운 털을 의미하고요 thistle 이거는 사진 속에 보이는 엉겅키 라는 식물 이름이에요 그래서 fly like the down of a thistle 민들레 씨앗이 날라가는 모습을 상상하시면 돼요 exclaim 외치다 소리치다 out of sight 보이지 않는 곳에 시야 밖으로 not far behind them 그들의 뒤를 바짝 쫓아 four hours and hours 몇 시간 동안 fame 아주 유명한 sparkle 반짝이다 galore 많은 dine 식사를 하다 잘 차려진 만찬을 먹다 hold a celebration 축가 파티를 열다 기념 행사를 개최하다 treat for 무엇무엇을 대접하다 nation 국가 나라 be unloaded 내려지다 with care 조심스럽게 cannon 대포 though not 모모는 아니지만 badly 형편없이 corrode 부식되다 motor 어금니 boom 쾅 하는 소리를 내다 explode 터지다 폭발하다 a tooth with decay 썩은니 produce 만들어내다 fireworks display 불꽃놀이 dazzle one's eyes 모모의 눈을 부시게 하다 swear 맹세하다 swear 폭발 한글자막 by 한효정